আলাইকুম ওয়া রাহমাতুল্লাহ। আজকে আবার খুব স্নো দিল। সকাল ঘুম তনে উঠিয়া দেখি দল অই গেছে সকলতা। তেউ একটু আপনারারে দেখাই যে কিতা অবস্থা অইল। ইয়া আল্লাহ, আস্তা গুলিস্তানর অবস্থা দেখো, কি অবস্থা অইছে দল অইয়া। তেউ দেখানির লাগি করলাম, খুব সুন্দরও লাগের। স্নো পড়ের এখনো কন্টিনিউ, খুব বেশি পড়ের এখন। এমন যদি পড়ে এক আধ ঘন্টাতে একবারে ভাসাই দিত সিধা। বিশেষ করি সুন্দর লাগের দেখো, আমরার গার্ডেন, কার পার্কর অবস্থা। বারে বারে ইনশাল্লাহ দেখাইমু, খুব সুন্দর লাগবো বারে বারে। এটা আমরার গার্ডেন, গার্ডেনর অবস্থা। এখন আমরা সামন সাইডে যাইমু গিয়া, কিছু দেখাইমু ইনশাল্লাহ। এখন দেখাই আমরা সামন সাইডর অবস্থা। দেখরা নি কিলা স্নো পড়ের, কন্টিনিউ পড়ের, দল অই গেছে আমরার ই বাজু। ই সাইড আমি দেখাইতাম পাররাম না এই মুহূর্তে, কারণ সকল ঘুমো, উইন্ডো মুখায় খুলা যার না, তারা উইন্ডোর কান্দাত ঘুমো। পরে ইনশাল্লাহ বারে বারে ইয়া ভিডিওটা করিয়া কন্টিনিউ দেখাইমু আস্তা ই বাজু। কন্টিনিউ পড়ের স্নো। আর ইমরে এক আধ ঘন্টা পড়লে দল অই যাইবো সিধা। ইনশাল্লাহ 1 ঘন্টা বাদে দেখা অইবো স্নোর মাঝে।